މިފަހަރު މަޖީދިއްޔާ ސްކޫލުން އާމިނަތު އަލްޔާ އިސްމާއިލް. އާމިނަތު އަލްޔާ އިސްމާއިލް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އާމިނަތު އަލްޔާ އިސްމާއިލް. އަޅުގަނޑަކީ މަޖީދިއްޔާ ސްކޫލްގެ ގްރޭޑް 10ގެ ދަރިވަރެއް. މި އާއްމުކޮށް ހަމަ ވާހަކަ ދެއްކުން މުބާރާތުގަ ބައިވެރިވެފަ ހުންނާނީ ދެ ފަހަރެއްގެ މަތިން. ދެން ވާހަކަ ލިޔުމުގެ މުބާރާތުގަވެސް އަދި މަޒްމޫނު ލިޔުމުގެ މުބާރާތުގަވެސް ބައިވެރިވެފަ ހުންނާނީ. ބޮޑަށް ފޮތްތަކުން މައުލޫމާތު ހޯދައިގެން ދެން މުދައްރިސްގެ އެހީއާއެކީގަ ދެން ކުރީ އަހަރުތަކުގަ މި ވާހަކަ ދެއްކުން މުބާރާތުގަ ދީފަ ހުރި މައުލޫތަކުން ވެސް ހަމަ ގުޅުން ހުރި މައުލޫމާތު ހުރީމަ އޭގެން މައުލޫމާތު ނަގައިގެން މި މައުލޫތަކަށް ތައްޔާރު. އެންމެ ފުރަތަމަ މި އެކި ތަންތަނުން ހޯދާފަ ހުރި މައުލޫމާތު އެއްކޮށްފަ ދެން ޖެހިގެން އައި ދުވަހު މި 2-3 ގަޑިއިރު މި ކުރުކޮށް ފަރިތަކޮށްލާފަ ދެން މުދައްރިސް ގާތުގަ މި ރަނގަޅުކުރަންވީ ކަންތައްތައް އަހާފަ ދެން އެކަހަލަ ކަންތައްތައް އަނެއްހެން ކުރީ. އާމިނަތު އަލްޔާ އިސްމާއިލް ވާހަކަ ދެއްކުމަށް ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އުތީމު ތިންބެއިންގެ ހިތްވަރު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢާލަމްތަކުގެ އިލާހަށް ޙަމްދާ އިތުރު ސަނާއޭ، އަވަދާނަ ސާހިބާޔަށް ޞަލަވާތްތަކާ ސަލާމޭ. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ޙާޟިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، ދުރާ ގާތުން އަޑުއައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑު މި ޕޯޑިއަމްގަ ހުއްޓި ހުންނަ ހިނދު، ހިތުގަ ތަފާތު ޝުޢޫރެއް، އިޙްސާސެއް އެބަ އުފެދިގެންދޭ. ގައުމީ ލޭ ކެކި އަރައިގެން އެބަދޭ. މާޒީގެ ހަނދާންތައް އާވެގެން އެބަދޭ. އަދި އެއްވެސް ޝައްކެއް ނެތި މިއަދު އަޅުގަނޑުމެން މި ގައުމީ ދުވަސް ފާހަގަކުރަމުން މި ދަނީ ވަރަށް ވެސް މުހިއްމު ތާރީހީ ހާދިސާއަކާ ގުޅުވައި. ފަށުތިކާލުންގެ އަނިޔާވެރިކަމުގެ ދަށުގަ ދިވެހީން އޮތް ހާދިސާ. އާދެ، ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުގެ ދަށުގަ ދިވެހީން އޮތް ހާދިސާ. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެން އެއްވެސް ހާސްކަމެއް ނެތި ކޮންމެ ރައްޔިތަކަށްވެސް އަރާމުކަމާއެކީގަ އެ ނިދާ ތަންމަތީގަ ނިދާލެވެން މި އޮވެވެނީ. އެއީ އެ ދުވަހާ ޖެހެންދެން، އާދެ، ރަބީޢުލް އައްވަލް މަހުގެ 1 ވަނަ ދުވަހާ ހަމަޔަށް ޖެހެންދެން އުތީމު ތިންބެއިންގެ ހިތްވަރުގެ ސަބަބުން. އާދެ، އުތީމު ތިންބެއިން މި ނިސްބަތްކުރަނީ މުޙައްމަދު ތަކުރުފާނު، ޢަލި ތަކުރުފާނު އަދި ޙަސަން ތަކުރުފާނަށް. ކޮންމެއަކަސް މި ތިންބެއިން ބައިޢަތު ހިއްޕަވައިގެން، ގައުމާ ވަޠަންގެ ދިފާޢުގަ ދީނުގެ ހިޔާވަހިކަން މަތިވެރި ކުރައްވާ، ގައުމުގެ މިނިވަންކަމުގެ ދިފާޢުގަ ޖިހާދު ކުރުމަށް ޢަޒުމް ކަނޑައެޅުއްވި. މި ތިންބެއިން ކަޅުއޮށްފުންމީގަ އަތްވާ ވާރެއާ ރެޔާ ދުވާ ދަތުރު ކުރަމުން ގެންދެވީ، ޖިހާދު ކުރަމުން ގެންދެވީ އެންމެ ދުވަހަކުއެއް ނޫން އިނގޭތޯ. އަޅުގަނޑު މި ދަންނަވާލަނީ 8 އަހަރު ދުވަސް. އަދި ކުރު މުއްދަތެއް ނޫން އިނގޭތޯ. 8 އަހަރު ދުވަހުގެ މަތިވެރި ޖިހާދު ކުރަމުން ދިޔައީ އެއްވެސް މާޔޫސްކަމެއް ނެތި، ޖެހިލުމެއް ނެތި، ކެރުމާ އަޒުމާ އެކީގަ، ހިތްވަރާ އެކީގަ. ކޮންމެ ރެޔަކު ރަށްތަކަށް ގޮސް ޕޯޗުގީޒުންނަށް ހަމަލާދީ ރަށްތައް ފަތަޙަކުރަމުން ދިޔައީ ވެސް ފަތިހުގެ އަލިކަން ފާޅުނުވެސް ވަނީސް. ތިޔަބޭފުޅުން ނިކަން ވިސްނާލަފަ. މީ އެ ތިންބެއިންގެ ހިތްތަކުގަ ހަމައެކަނި ގައުމީ ލޯބި، ހަމައެކަނި ގައުމީ ރޫޙު އޮވެގެން އެކަނި ވާ ކަމެއް ނޫން އިނގޭތޯ. މީ އެ ނުގުޑާ ފަދަ އަޒުމާ ހިތްވަރާއެކީގަ މިއަދު އަޅުގަނޑުމެންނަށް ހާސިލުވެފައިވާ ދުވަހެއް މި ގައުމީ ދުވަހަކީ. ވުމާއެކު އެ ތިންބެއިންގެ ހިތްވަރަކީ އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ ހަނދާނުން ފުހެލައިގެން ވާނެ ކަމެއް ނޫން. އާދެ، މި ތިންބެއިން ރޭގަނޑުގެ އެ ރަށްތައް ފަތަޙަ ކުރަމުން ދިޔައިރު، ހާލިފް ތަކަންދޫއަށް ގޮސް އެތާގަ ތިބި ޕޯޗުގީޒުންނާ ހަނގުރާމަ ކުރައްވަމުން ދަނިކޮށް، ޢަލި ތަކުރުފާނު ޝަހީދުވެގެން ގޮއްސި. ޢަލި ތަކުރުފާނުގެ އިސްތަށިކޮޅާ ހަށިކޮޅު މި ދުނިޔެއާ ވަކިވެގެން ދިޔުމަށް ފަހުވެސް، މުޙައްމަދު ތަކުރުފާނާ ޙަސަން ތަކުރުފާނު އަދި ލަޝްކަރު އެއްވެސް ހާލެއްގަ ހިތްވަރު އެލުވައި ނުލައްވާ އިނގޭތޯ. އަދިވެސް އިތުރު ހިތްވަރާ އަޒުމާއެކީގަ ކުރިއަށްދާ މަސައްކަތް ކުރެއްވި. ވަރުގަދަ ހަމަލާތަކާއެކީގަ ޖިހާދު ކުރަން ފެއްޓެވި. އެހާ ހިސާބުން ޕޯޗުގީޒުންގެ ހިތްތަކުގަ ބިރުވެރިކަން އުފެދެން ފެށި. ޕޯޗުގީޒުން ދަމަށް ތިބެން ފެށި. މި ހަބަރު ލިބުމާއެކީގަ ބޮޑުތަކުރުފާނާ ޙަސަން ތަކުރުފާނު އަދި ލަޝްކަރު ކަންނަނޫރަށް ގޮސް، އަލީ ރާޖާގެ އެހީތެރިކަމާއެކީގަ ގުރާބުންތައް މާލެ ފޮނުއްވި. އެހެނަސް މާލެ ދިޔައިރު ކަމަކު ދާކަށް ނެތް. އޭރު އޮތީ ޕޯޗުގީޒުން ނަޞާރާ ދީން ގަބޫލު ނުކުރާ ކޮންމެ ދިވެއްސަކު ގަތުލުކޮށްލަން ނިންމާފަ. ތިޔަބޭފުޅުން ނިކަން ވިސްނާލައްވާ. އެވަގުތު ދިވެހިންގެ ހިތްތަކުގަ އުފެދޭނެ ބިރުވެރިކަމާ، ނާމާންކަމާ، ނުތަނަވަސްކަން. އެހެން ނަމަވެސް ބޮޑު ތަކުރުފާނާ ހަސަން ތަކުރުފާނު ލަޝްކަރު އަދި ގުރާބުންތައް އެއްވެސް ހާލެއްގަ ހިތްވަރު އެލުވައެއް ނުލައްވާ، އިތުރު ހިތްވަރާ އަޒުމާއެކީ ޖިހާދު ކުރަމުން ގެންދެވި. އެންމެ ފަހުން އައިސް އަނދިރި އަނދިރީންގެ ކަރަށް އެ ޖެއްސެވި ބަޑިއާއެކީ ޕޯޗުގީޒުން ބަލިވާން ފެށި. ދިވެހިންނަށް ނަސްރު ލިބެން ފެށި. އެގޮތުން މިއަދު އަޅުގަނޑުމެން މި ގައުމީ ދުވަސް އެއްވެސް ހާސްކަމެއް ނެތި މި ފާހަގަކުރަމުން ދަނީ، 8 އަހަރު ދުވަހުގެ ހިތްވަރުގެ ސަބަބުން، އެ ތިން ބެއިން އަލި ތަކުރުފާނު ޝަހީދުވުމަށް ފަހުވެސް އެ ކުރެއްވި ހިތްވަރުގެ ސަބަބުން، އަދި ހަމައެއާއެކީގަ ދިވެހިން މަރާލުމަށް ގޮންޖެއްސެވުމަށް ފަހުވެސް އެ ކުރެއްވި ހިތްވަރުގެ ސަބަބުން. އެގޮތުން ނިންމާލުމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، ނުހަނު ހިތްވަރާ އަޒުމާއެކީ އެ ޖެއްސެވި އުންޑައިން ނުހަނު ގަދަފަދަ ޕޯޗުގީޒުންގެ ލަޝްކަރު ބުރައިގެން އެ ދިޔައީ އެ ދުވަހު އެ ތިން ބެއިން ކުރެއްވި ހިތްވަރުގެ ސަބަބުންނޭ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަރަށް ހިތްވަރާއެކީ ދޯ ތި ވާހަކަ ދައްކާލީ. ކިހިނެއް ވާހަކަ ދެއްކުމާ މެދުގަ އަމިއްލައަށް ދެކެނީ؟ ވަރަށް ރަނގަޅު. ވަރަށް ޖޯޝާ އެކީގަ ވަރަށް ފޯރީގަ ހަމަ މިކަހަލަ ގައުމީ ދުވަހެއްގަ ގައުމީ އަޑެއް މިހާ ރީތިކޮށް އިވިގެން ދިޔައިމަ މިސްމެން ވަރަށް އުފާކުރަން. އަދި ވަރަށް ރަނގަޅު ކަމެއް އެ. މި އަހަރުމެން މިއަދު މި ވާހަކަ ދައްކަނީ ގައުމީ ބަތަލުންގެ ވާހަކަ. އެހެން ބަތަލުންނަށް ދެވެންވާނީ އެންމެ މަތީ ދަރަޖަ. އެހެންވީމަ ދަރަޖަތަކުގަ ހުރި ކުށްތައް ރަނގަޅު ކޮށްލަން ވާނެ. ދެން މިސް މާނެ ދެފަހަރަކު އަޑު އިވުނު ގުރާބުންތައް. އެއީ ކޯޗެއް؟ ގުރާބުތައްތަ އެއީ؟ އެ ގުރާބުންތައް އެހެން ނުކިޔާނެ އިނގޭ. އެއީ ދަތުރުކުރަން ބޭނުންކުރެއްވި އުޅަނދު ފަހަރު، ނާފަހަރު، އެއީ އޭރުގަ ގުރާބުތައް ކިޔާނީ އިނގޭ. އެތަން ރަނގަޅުކޮށްލާތި. އަދި އެހެން ކުދިންނަށްވެސް މައުލޫމާތު ދޭއިރުގަ އެގޮތަށް ބޭނުންކޮށްލާތި އިނގޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ.